ថ្ងៃនេះមានប្រធានបတ်2ខ្លីទេទី1គឺថាហ៊ុនសែនលក់គេម៉ែសល់ស្រែប៊ុនរនីយើងដឹងហើយណោះស្រែប៊ុនរនីមានអីខ្លះកន្លែងណារបស់ប៊ុនរនីដែរដែលសល់តារបស់ខ្មែរយើងអត់មានទេណាសល់តែប៊ុនរនីកន្លែងណាក៏ប៊ុនរនីដែរមកប្រទេសកម្ពុជារបស់វាទាំងអស់ហ្នឹងហើយហ៊ុនសែនវាលក់អស់ហើយលក់ខ្ទេចលក់ខ្ទីលក់ឯងទាំងអស់នៅសល់តែគេម្ដុំហ្នឹងទុកតែម្ដុំហ្នឹងទុកគាត់ផើប្រាក់ទៅបានហើយហ្នឹងហើយហេតុបတ်ទី2គឺមានចំណងជើងថាហ៊ុនសែនគាត់ធ្វើកម្មវិធីចូលឆ្នាំហៅប្រែពួកខណ្ណាយើងដឹងហើយចូលឆ្នាំយើងចូលឆ្នាំយើងវាធម្មតានៅក្នុងខែ4មែនទេបងប្អូនប៉ុន្តែហ៊ុនសែនគាត់ធ្វើចូលឆ្នាំនៅខែ8អញ្ចឹងវាផាក់8ធម្មតាប្រជាជនយើងគាត់ធ្លាប់តែធ្វើភ្ជុំបិណ្ឌមែនទេបងប្អូនគេយកចាប់ដើមដាក់បិណ្ឌយើងចាប់ដើមដាក់បិណ្ឌដាក់វេនអញ្ចឹងទៅរួចហើយយើងចាប់ដើមធ្វើភ្ជុំហ្នឹងហើយអានេះដើម្បីរំលឹកនៅដូចថាយេតិកាតែ7សន្តានដែលយើងបានបាត់បង់ទៅហើយជារៀងរាល់ឆ្នាំយើងតែងតែមានកម្មវិធីបុណ្យទានដើម្បីរំលឹកហ្នឹងហើយដើម្បីរំលឹកនៅគុណឧបការៈរបស់អ្នកដែលមានគុណរបស់យើងដែលលោកបានចែកឋានទៅហើយនឹងយេតិកាផ្សេងផ្សេងទាំង7សន្តានផ្សេងផ្សេងហ្នឹងដែលគាត់នៅកន្លែងណាទីកន្លែងណាក្តីគាត់បានចែកឋានទៅយើងរំលឹកធ្វើបន់បោះបាយបន់ទៅកើតជាអីជាអីចឹងណាហ្នឹងហើយឥឡូវយើងចូលប្រធានបတ်យើងវិញសួស្តីអ្នកមើលក្រោយក្រោយហ្នឹងហើយនិយាយខ្លីទេអត់វែងទេសូមកន្តិភ័យទោះបើខុសត្រូវយ៉ាងណាហ្នឹងហើយចូលយើងចូលប្រធានបတ်ពីបញ្ហាដែលហ៊ុនសែនគាត់លក់កេរម៉ែហ្នឹងហើយអ្វីដែលយើងហៅថាកេរម៉ែយើងគួរតែដឹងហើយណោះកេររបស់ពុកម្ដាយយើងគាត់មានអ្វីដែលថាគាត់បន្សល់ទុកឲ្យគឺទ្រព្យសម្បត្តិខាងដីកេរកាលដីកេរកោះហ្នឹងហើយតែហ៊ុនសែនគាត់បានគ្រប់គ្រងនៅប្រទេសកម្ពុជាយើងពីមួយថ្ងៃទៅមួយថ្ងៃគឺគាត់គ្រប់គ្រងអាលំបលីឯលីអាលត់ហ្នឹងហើយយើងដឹងគ្រប់គ្នាហើយបញ្ហាដែលយើងគួរចាប់អារម្មណ៍គឺបញ្ហាដែលហ៊ុនសែនគាត់លើកឡើងនៅពេលណាដែលគាត់ធ្វើកម្មវិធីអីមួយក៏អត់ដែលលើកឡើងពីបញ្ហាដីធ្លីទេគាត់លើកឡើងតែពីបញ្ហាបង្រៀននិស្សិតបញ្ញវន្តចេះជេរចេះបចោ2ម៉ោងហ្នឹងគឺគាត់ចាញ់ហើយជេរហងបចោហងដាក់បដាសាហងពីអសរុះរបស់មេដឹកនាំដែលជាអ្នកដឹកនាំដ៏ឆ្នើមហ្នឹងហើយដល់ចឹងទៅអ្នកដឹកនាំឆ្នើមរបស់យើងគាត់អត់មានអីបង្រៀនយើងក្រៅពីជេរបចោហើយព្រោះនេះជាកម្លោគុំយួនដែលវាបណ្ដោះនៅក្នុងជាថ្នាលបណ្ដោះរបស់ជនជាតិយួនដែលវាធ្វើឲ្យប្រទេសយើងខ្លាយជាប្រទេសមួយល្ងងខ្លៅទាំងទូចទាំងធំទាំងមេទាំងកោយទាំងណាណាទាំងកើតទាំងអ្នកតន់កើតទាំងយុវជនទាំងយុវតីគឺវាដឹកនាំឲ្យខ្លៅតែទាំងអស់ហ្នឹងយើងបានជ្រាបទាំងអស់គ្នាហើយប៉ុន្តែអ្វីដែលយើងមើលឃើញគឺប្រជាជនយើងយុវជនយុវតីយើងគាត់បានលងក្នុងអន្ទាក់ដែលជ្រៅមែនតែនអត់អាចងើបឡើងរួចហ្នឹងហើយទោះយើងដាក់ខ្សែពួរឬក៏ដាក់ស្អីទាញឡើងក៏គាត់អត់ខ្ចីងើបមិនដឹងជាយកអីទៅទាញគាត់ឡើងរួចសូមឲ្យបងប្អូនអស់ជាយោបល់មកតើធ្វើអីដាក់ខ្សែពួររត់កកអស់កកប្រយ័ត្នចកៃឬក៏ប្រយ័ត្នជាយ៉ាងម៉េចដើម្បីអស់ទឹកចិត្តអស់មនោមនសិការរបស់យុវជនយុវតីយើងឲ្យមានមនសិការស្នេហាជាតិសួស្តីគុជីអូនណប់គាត់ជីគាត់នៅតែប្រទេសប្រាំងទេតែគាត់ទឹកចិត្តស្នេហាជាតិជាយុវជនជាយុវតីមួយរូបឆ្នើមហ្នឹងហើយដូចបងប្អូនយើងអ្នកនៅក្រៅប្រទេសដែលមានមនសិការស្នេហាជាតិខ្ពស់ខ្ញុំសូមកោតសរសើរនៅទឹកចិត្តស្នេហាជាតិរបស់ក្មួយបងប្អូនដែលនៅក្រៅប្រទេសដែលគាត់មិនបានសំបីតារៀនអក្សរខ្មែរឲ្យបានដូចគេដូចឯងនៅស្រុកខ្មែរយើងតែមនសិការនៃការស្រឡាញ់ជាតិរបស់គាត់គឺទឹកចិត្តរបស់ដូនរបស់គាត់វាធំធេងជាងយុវជនខ្មែរយើងដែលស្ថិតនៅក្នុងប្រទេសខ្មែររស់នៅប្រទេសខ្មែរដែលរងនៅសម្ពាធគ្រប់បែបយ៉ាងនៅក្នុងប្រទេសកម្ពុជាយើងហ្នឹងហើយសួស្តីលឺច្បាស់ទេរូបភាពមិនបាច់ដែររូបភាពដូចថាខ្មៅហ្នឹងហើយមកពីប្រែកខ្ញុំខ្មៅម្ដងឯណាហ្នឹងហើយហើយអត់និយាយវែងទេថ្ងៃនេះសូមនិយាយខ្លីព្រោះឈឺហ្នឹងហើយឈឺកំពង់កហ្នឹងហើយអ្នកនៅបារាំងផែជាមានបញ្ហាហ្នឹងសឹងទាំងគ្រប់គ្នាតែមិនដឹងថានៅតំបន់ឡៃណាវាខុសគ្នាម្សិលមិញប្រហែលថ្ងៃសម្បីថ្ងៃហ្នឹងក៏ដូចគ្នាដែរវាហប់ថ្ងៃនេះនៅមានខ្យល់ខ្លាំងម្សិលមិញវាក្តៅហើយហប់វាអត់កម្ដៅខ្លាំងទេតែវាហប់តែម្ដងហើយធ្វើឲ្យយើងដកដង្ហើមវាពិបាកដកដង្ហើមហ្នឹងហើយសម្បីតាខ្ញុំមិនដឹងថានៅខេត្តផ្សេងវាដូចខេត្តខ្ញុំដែរទេប៉ុន្តែខេត្តខ្ញុំគឺថាអត់ស្រួលមែនតើហ្នឹងហើយម្សិលមិញនេះគឺមួយថ្ងៃវល់ល្ងាចគឺហប់នោះ
วิบากดอกต่างหากแต่เป็นอาเยื่อวิบากดอกต่างหากเต้ยื่นเจตารถเตอมุดตักจังเต้มุดตักเอาไปแต่แจกล้วนให้นั่งในปีบกต่างหากแล้วจังเต้ไปปฏิกรรมจมูกนางกาสเทียดไปหอบห้องยื่นด่าต่างหากห้องแล้วจังเต้ไปปฏิกรรมให้แบบยกตัวพลื้มสมัยนั่นคืออันบาดใดที่คือชื่อบงกอบบงกอบแต่ดอกนั่งไงพระเจี๊ยบองอ้นนับร่างพระเจี๊ยบปักวอลสถานเพียบต้นจันเหม็นแดนตุยยมจังไรเลยจับเต้เลยจับเต้นับนับกูจีรู้ป่ะที่อ่อนจ้าจ้าแม่นายพายจีบองอ่อนยังกอดเนื้อสตรอกปรังคือทามีปัญหาประชมนึกน้องเทิดอากาศแต่วินลางเตอร์สามสับสายสับองซ่าหัวใหญ่เวทแหละจมูกเป็นเลื้อนหายเวทแต่เจาะห้องเดินจังเตอร์เบียปัญหาสกปรกเบียเบียประชมเหมือนแตนสมัยบองอ่อนยังแต่นึกน้องเตี๊ยปรังในท้ายซาสกปรกแบบบ้านบ่อก็ไม่ชื่อปัวโควิดก็เป็นเลยแต่เมียนในยังก็เลยตาสำคัญคือจ่าแต้มดองคือกวาดประชมคลังจึงยืงเข้มยืงเลยตาเทนิธนุเตอร์ปาราเซตมอลเลยจังดอลิพันเอฟเฟรากองเลยจังเตอร์มากวาดตั้งเตอร์สังเกตติดตั้งบ้านปีใบมองได้ให้ประธานต่อเตี๋ยแม่เนี่ยบอกว่าเนี่ยในบังในไงยื่นโจไปเทียนบัตรยื่นได้ทาฮอนแซนกวาดลุ่อเฮ้ยเอาไว้ได้กวาดเนื้อซอลคือเนื้อซอลแต่บนรันนี้เตี๋ยวไงนั่งในไงเนื้อซอลแต่บนรันนี้ให้นักกรมครัวซากวาดตีกวาดอัดควาลไว้จังอ๋อยังกับบ้านเมื่อเคยในการเตรียมเตียระบอบประชาชนยังระบอบโอนยังได้กวาดคอมเตรียมเตียตามปรุงแดนให้ได้ฮอนแซนกวาดเจงมาสไลคือทาปัญหาปรุงแดนคือกวาดเอาเมียนนาปะปอลตีคือเวทราจับจองสำหรับกลุ่มเรียมต่างอ่ะคือยวนเวียนในปีกล่าวเวียดเอายังปะปอลปัญหาปรุงแดนสมบัติใบแต่บันติงปรุงแดนยวนได้เกได้เกบังอังกลให้เกบบ่รุมลงตือเอาไปจราบเตยจราบเตยโจครองประเทศขมายบางคนสันนิมิตคว้าเลยอันเป็นนายโยเลือกอื่นนายโยมเยอะเยอะอันเยอะแต่มดองเวียนเยอะแต่เรื่องไอ้เส้นเวียนเยอะแต่โปลแต่ขมายเยอะเอาเจ๊แต่ปีเจให้ไปเจ้าให้นั่งเจ้าสรุให้นั่งซีให้ได้ให้นั่งเธอกาหอซีเตอร์ปู่ไอเบียอาผีบอดไอ้ขมายยังกรอดอกอาผีบอดไอ้ขมายยังกรอดเด็กยังอัดไอ้ซีเจนอนดีคอมทุกกาดำไปรู้มาเกี้ยมาชนังนั่งมาไงนั่งเธอมาอยู่หัวมาชนังนั่งหัวเตอร์จะโยตึงมาหอบสมุดก่อนั่งไงเราจังเต้มาชนังนั่นมาไงรู้แต่มากระป๋องนั่งเต้ากับไอ้เกิดไอ้เตียนจังเวหอบมาปรักฟ้าหลังเงยหอบหลังเงยปรักเราจังเต้ไปเจียจนจังเวอดเมียนเปย์แหล่น่าได้โยวิจารณ์นายเย็นโยสเตสัมปันอย่างเงี้ยเกิดแต่ดาวปฏิเจติเกิดแต่ไปเรื่องโรซี่นั่งไงโรไฮโยมาซี่นั่งไงบ้านมาเปย์ซี่มาเปย์นั่นคือเจียดับรายการหรือว่ากวาดไทยนี่เจียได้ท่าจีมาเชียวบายมวยได้กวาดรัวเนยเรียงรัวไงในขนมเพียบเวทันี้ได้เราประคราละเงียดนั่นไงอันเจ้าฮอนแซนวีสบายจัดหนึ่งการดักนอมหรือบอกวีคือท่าวีตรกาเอาไปเตยงเอาไปเจยจนยืนหลงงคล้าวีตรกาเอาไปเจยจนไปจนยืนอยู่ไปเตยอยู่ไปจนถึงอ้อคืออัดบังเกิดกู้ไปเรื่องไปเรื่องสังคมเจเต้เกิดกู้แต่เรื่องบาอยู่ไปจนอยู่ไปเตยเกิดกู้แต่เรื่องสบายนั่นเตยไอ้จ้าๆก็เกิดคู่แต่โรซี่จนเตอร์อัดเมนเนี่ยนาดิธาจุยเนี่ยนาติกบาลนาสอนนางนำประงวบยังไงนี่ปัญหาสมัยยืนเกิดปัญหาเด็กปลอมตายเด็กยืนเลิกยืนเหมือนยืนบางปอนแต่กดเลิกยืนเหมือนยืนชีเรื่องรอดไงรอดค่ะรอดชั้นนั้นคือยืนยืนแต่ปีเรื่องปลอมตายบัดได้แต่ฝนังแต่รัฐพอลแต่ยืนบานมาคือการตอบสนองแต่ยืนบานรัฐพอลปีฮอนแซนคือการจับจองการจับจองการจุกกลมเรียมกลมเอายืนนี่ยืนอันปีปลอมบอกยืนได้เกี่ยขัดโยมดอลจึงจะซ้อยนะนั่งไงยังอัดเย่ปีม้วนถ้าจะขัดเกี่ยขัดมาขัดถมปรุงไหมปรุงได้ยี่แต่แล้วเวียดดอลจึงจะซ้อยดอลจะด่าเลยเวียดดอลเลยเวียดนั่งซ้อยแต่มาแม่บุญชงได้อาจจะรู้เนยขนมเนี่ยนั่งเตะเวียอัดให้ไปเจอจนยังก็อัดเป็นบ้านจ่าฝรั่งนึกนั่งแต่บันเตะส่งไปแต่บันเตะยมหัวเจ็ดในการรู้ตื้อโดยจังรัดนะนั่งไงไปเจอจนยังเกี่ยจะสกปรกไหมคะรู้เนยดอกต่างห้ามโดยแต่จังรัดเมียนมือคืนบอดบาดยากะจมเป็นครูนยังได้เมียนกาตันเตียนปีจนบอดเตะได้เมียนกาเชียนเปียนปีมวยไทยแต่มวยไทยอัดเมียนเมื่อนังหมองอัดเมียนเมื่อริ่งแม่แนมแล้วก็เกิดแต่ปีคอมชมรกบาลนี่ชมรกบาลปีมังไงเตอร์มังไงโหตาซีโหตาซีเตอร์โหซีให้ตาเลงเตอร์นั่งไงนางงบเตอร์ตอนดัดปะดอลยืงคือยืงอัดหมอดได้หนึ่งชิมเตอร์ไอ้ไว้แต่ยังเคยการจับจองนั่งกับเรียบกับไฮหรือบ่ฮอนแซนปีมวยไทยเติมมวยไทยก็วิกันแต่กลมเฮิร์นในท่าเวียดุกิท่าตักบะตันนบอ่ะนั่นไงตักบะตันนบเวียอัดไอตุ๊บสกัดในการจับจองหรือบ่ฮอนแซนบ้านให้เด็กจังเต้าไปเจียนจนยังมีบะสบัดมาตั้งเตี๋ยวบดหายจังกวาดอัดเมียนเอาไว้ได้
ជាដំណោះស្រាយដើម្បីងើបតតាំងជាមួយហ៊ុនសែនទីគាត់សំងំហ្នឹងហើយគាត់ឃើញគេចាប់កាន់តែគេចាប់គាត់អត់ងើបទេគាត់កាន់តែសំងំគាត់ថាឃើញទេងើបទៅហើយគេចាប់មួយហើយយើងសំងំទៅយើងសំងំទៅមិនថាអឺគេចាប់យើងមួយហើយយើងងើបបន្ថែមឲ្យបានច្រើនទីអត់ទេណាមើលបញ្ហាបងប្អូនគិតមើលបញ្ហាលោករងជនគេថាខ្មោចខ្មែរវាស្អុយអត់យូរអត់យូរមែនលោកបណ្ឌិតកែមលៃលោកសំបីតាអ្នកស្លាប់ពីមុនពីមុនមកស្លាប់ទៅហើយបានតែមកឆៅនឹងហើយស្ងាត់ទៅអឺកែមលៃងាប់ទៅហើយបានលោកស្លាប់ទៅហើយបានប៉ុន្មានតែមួយខែពីរខែមួយឆ្នាំនឹងយ៉ាងយូរហ្នឹងស្ងាត់ទៅលើបញ្ហាលោករងឈុនទៅក្តៅក្តៅហ្នឹងលើស្ងាត់ទៀតហ្នឹងស្ងាត់ទៀតហ្នឹងឆឹងឈឺអត់ចាំស្រុកខ្មែរយើងប្រទេសខ្មែរយើងគាត់ជាប្រជាជនមួយដែលថាឈឺអត់ចេះចាំឈឺហើយបំភ្លេចចោលដល់ចាំតែមកគេមកគេកាប់យកថ្មីនឹងឈឺអាហ្នឹងហើយលេបបើបើតែថ្ងៃ2ហ្នឹងហើយបាត់ហើយតែអីហើយអីគេអូនកូជីអឺហើយណប Facebook អូនមួយទៀតប្លុកគេហើយ24ម៉ោងទៀតទៅប្រហែលអាចសៀបានអូបាច់ខត់រឿងសៀអូនមើលទៅបានហើយថ្ងៃណាសៀបានចាំសៀថ្ងៃណាសៀមិនបានកុំខ្ជិបខ្វល់គង់តាមានអ្នកសែបន្តយើងចាំសែតាមក្រោយគេទៅយើងកុំខ្វល់ហ្នឹងហើយហ្នឹងហើយអញ្ចឹងមិនថាយើងឃើញតែហ៊ុនសែនតែគាត់លក់តិចលក់ទីហើយយើងនៅសល់តែម្ដុំប្រប៉ណ្ណប៊ុនតានីហ្នឹងទេគាត់អត់មានអ្វីមានសមត្ថភាពមានដឹកនាំតែអសមត្ថភាពបំផុតនៅលើលោកមានពីគឺហ៊ុនសែនហ្នឹងហើយគាត់តែមើលអត់ឃើញអ្វីជាសារៈសំខាន់នៅក្នុងប្រទេសគាត់មើលឃើញតែក្រុមប្រសាគាត់បាក់ពួកនិយមហ្នឹងហើយអញ្ចឹងយើងជាកូនខ្មែរទាំងអស់គ្នាខ្ញុំចង់ឲ្យកូនខ្មែរទាំងអស់គ្នាកលែកមើលជ្រុងមួយនៃប្រទេសកម្ពុជាដែលយើងកំពុងស្ថិតនៅក្នុងហានិភ័យបាត់បង់ប្រទេសនិងបាត់បង់សាសនាយើងសាសនាយើងអាចនឹងមានគ្រប់ទីកន្លែងតែអាចបាត់បង់ជាតិសាសន៍ទាំងមូលដោយវិធីមជ្ឈបាយផ្សេងៗដែលយួនវាបង្កឡើងតែអ្វីដែលយើងមើលឃើញគឺប្រជាជនយើងអត់មានអីលីងអត់ខ្វល់គេនិយាយចង់ស្អកកដល់យកគូអីមកគិតអាបងប្អូនខ្មែរបងប្អូនខ្មែរមួយយកគូអីមកគិតគូមាន1គីឡូ2ខំក្នុងមួយគូក្បាលមួយដូចគ្នាប៉ុន្តែអត់លីងមានតែអាចហ្មងមានគូមានតែគូអាចហើយដល់គេថាទៅថាគេនឹងហេតុអីបានជាមើលងាយខ្មែរយ៉ាងនេះមីនេះមិនល្អទេមីនេះមើងងាយខ្មែរអានេះមិនល្អទេអានេះមើងងាយខ្មែរគេអត់មានចិត្តថាចង់មើងងាយទេប៉ុន្តែគេនិយាយវាអស់កលែងហើយវាអស់កលែងនេះថានិយាយដើម្បីឲ្យបងប្អូននឹងបើកភ្នែកបើកភ្នែកបើកភ្នែកមើលឃើញអំតិចមើលឃើញអ្វីដែលជាការឈឺចាប់ផ្ទាល់ខ្លួននឹងទៅអនាគតឥឡូវហ្នឹងពងឈឺចាប់វាពេញកំហុកហើយប៉ុន្តែអស់ពីមួយសម័យយើងនឹងទៀតទៅចាំមើលកូនក្មេងចំនួនក្រោយនោះវាវេទនាប៉ុណ្ណាពេលលើសជាងវាលើសជាងបងប្អូនជនជាតិកម្ពុជាក្រោមទៅទៀតពួកឯងកម្ពុជាក្រោមវាធ្វើបាបវាធ្វើបាបធ្វើទុកបុកម្នេញគេមានដូចថាអឺគេហៅអីនេះអឺខ្មែរយើងគេហៅអីសម្ព័ន្ធហ្នឹងឯងគេមានសម្ព័ន្ធគេផ្នែកគេគ្រប់គ្រងប្រជាជនកម្ពុជាក្រោមគេមានការតវ៉ារបស់ការឈឺចាប់នៅក្នុងប្រទេសកម្ពុជាក្រោមតែខ្មែរយើងមានការឈឺចាប់ហើយអឺអត់ដឹងទៅប្តឹងអាណាអត់ដឹងទៅប្រាប់ណាបើអាមេដឹកនាំយើងវាខ្លៅហើយវាក្រុមបដាច់យួនដល់ចឹងទៅវាទៅប្រាប់យួនអត់កើតដល់ចឹងទៅវាចេះតែបន្តបង្កាប់សម្រាប់ប្រជាជនខ្មែរយើងប៉ុន្តែប្រទេសកម្ពុជាក្រោមគាត់មានសហព័ន្ធរបស់គាត់ពេលណាដែលប្រជាជនជាពេលណាដែលគេធ្វើបាបប្រជាជនខ្មែរកម្ពុជាក្រោមគាត់ជួយគ្នាដើម្បីរកដំណោះស្រាយតែយើងនេះវាអន់ជាងកម្ពុជាក្រោមទៀតដែលយើងមានការជួយចាប់ហើយយើងគ្មានដំណោះស្រាយអញ្ចឹងហើយបានថាដំណាក់កាលនេះយើងនៅមានអន្តរជាតិនៅមានបងប្អូននៅក្រៅប្រទេសជាច្រើនដែលគាត់នៅពីក្រោយខ្នងប៉ុន្តែដំណាក់កាលដែលបន្តទៅមុខបន្តិចទៀតដែលនៅតាហ៊ុនសែននៅតកាន់អំណាចតពូចតកូនតចៅទេគឺវាលាយហើយវាអត់មានសល់វាសល់តែយួនទេខ្មែរដែលសល់គឺថានៅសល់តែក្រៅប្រទេសទេខ្មែរសុទ្ធអានោះខ្មែរសុទ្ធខ្ញុំនិយាយចុះបើថាខ្មែរនៅក្នុងប្រទេសគឺអស់ហើយវាសម្លាប់ខ្មែរបងប្អូនចង់មើលខ្មែរសុទ្ធសុទ្ធយើងដឹងនៅណាបងប្អូនចង់ដឹងថានៅណាដែលនៅច្រើនជាងគេបង្អស់នៅក្នុងប្រទេសខ្មែរបងប្អូនទៅមើលក្នុងគុកទៅក្នុងគុកហ្នឹងសុទ្ធតែខ្មែរតែម្ដងជនជាតិខ្មែរយើងទាំងអស់ដែលវាចាប់វាកាប់សម្លាប់យកញាត់គុកក្រៅប្រើគុកគ្រប់វិធីគ្រឿងញៀនស្រីល្បែងស៊ីសងអីទាំងអស់គឺវាចាប់ខ្មែរយើងចាប់ញាត់គុកទាំងអស់
ประมาณหมื่นประมาณหมื่นประมาณสายเนี่ยเด็กขนมกบนั่นคือจนจิตขมายสัดสระเชียมสระบางคนได้เคยไปจับยวนอักกบเลยยวนสมัยแต่ยวนมวยเบียเถอะบาปโกนขมายในแคดกับพ่อในแคดกับปงสปื้อปัตตบองอันนี้ประมาณชนะมุนนะยวนต่ำมวยก็บาเลยนะเบียเถอะบาปขมายดักสายเพลิงเฉาะยวนเคลียเบียเบียมโอ้ยตะบาลเบียมโอ้บาลยวนเคลียเบียตลอดสองจังเป็นในทาขนมกบประเทศขมายยวนแต่มุลแต่ขนมกบกบไกลนะก็เชียมขมายเชียมขมายสระสระอดเมียนยวนอดเมียนจันนี่นะกรมสังคมนะให้บัจังโรคไหลหน้าแต่ถ้าปัดเชียมขมายปัดคือตังนองกุกนั่งไงเคยไงปวดอันนั้นแก่กุกนั่งหัวไงนั่งเวียนเลี้ยออกหายเวียนเลี้ยตังปีจันเวียนเลี้ยตังปีเวียนเลี้ยตังปีจันเลี้ยตังปียวนเลี้ยตังปีจาวไม่โจกเรียอันจังเวียนเมียนเชียมขมายสดนั่งเวียนอดเฉาเนี่ยเฉาเนี่ยเลี้ยล้อมโจกเรียไออันจังมันทำนู่นมันเนสิกาสนะฮะเชียนนั่งเวียนกันแต่เติร์เวียนอดเมียนเวียดเมียนเชียมจัวจีขมายแต่จังเต้เวียเวียปะทอยเวียปะทอยในการสลันจีดโครนไอเนี่ยเธอหมายเธอเต้โยตาสบายดักลวนแม่นี่บางปนยังไงจังมาท่ากาแต่จับรกรูลงชนถนนยาเปิลตามปิดไงสามสิบมาบานประมาณไงยังไงดีบานเพย์มาเพย์ไงตั้งบ้านมาเพย์ไงกดสกัดเตี้ยได้นั่งสกัดได้เรียงไรยอันนู้นบอลจังเต้อาคัมบูเดียไดลีนั่งบอลแล้วคัมบูเดียไดลีเต้ให้ขมายเพจจานแต่ลงเชื่อปวดอาคัมบูเดียไดลีนั่งเต้เวียดเมียนกาชื่อจับไอ้บ้านยูไว้ลงด้วยเกี้ยอัดอ่ะชื่อตามมาเพลทให้เสียช่างแต่จังเต้กิจจับประต่ออ่ะกิจจับบ้านลูกซองบ้านหมันกิจบ้านหมันไงกิจจับลูกซองอ้าวบ้านลูกซองนั่งปีเป็นไงนั่งเต้บ้านลูกซองปีเป็นไงนั่งก็สับลูกซองนั่งทีเนาะอ๋อมาตีได้มาอยู่จนทาวรีนักบ้านหมานไงนักตะบ้านใครตะบ้านจับบ้านหมานไงเดี๋ยวสับตะเทียดให้บักขมายยื่นมาลังมาลังมันอะไรฮันฮาวตีไอ้บอสเมนกาชื่อจับให้จำขนมกับยายคู่กบาละจำขนมกับยายคู่กบาท่าเธอตาเมนกาโตสู้ดับไปกับไอ้เมนกาชื่อจับน้องปะโตแต่เทียดจมูกนังโกนใจขมายยื่นเซ็งเทียดอ๋อเต้โอ้จับกูไงเอ้ยดังเธอไอ้ฮะบ่ไปจับหายไอ้ไงหน้ากี่เล้งกี่กงตะเล้งเนี่ยบ่กิกอนกัดกะไดวินำหนังสั้นแม่นี่บ่าวๆนะจำกัดกะไดบ่ตลากาก็วิใส่ก็วิกัดประกาศอยู่ซี่อันนี้อดจบตู้ก็แม่นตู้อ่อได้อานาจนจิตขมายขมายไอ้นั่นคือทาอไว้ได้จิตจนขมิดสักเชียมขมายนั่นคือวิรีปอยังจบกกอให้ยังไงจังวิขมิดทั้งไงสังคมทาหอยุติทัวเอาไปจิตจนขมายครูนายอ่อติไอ้อไว้ได้จำอสมนายนึงอ่อดิทาอตึกจัดนึงปุ๊บปีอ่ะนั่งไงเวียหัวจัดนะประชาชนขมายเยอะเลยท่าเคยคะแนนแต่กล่าวกับต่อสู้ในน้องการทะเลหนุ่มลงชนนะตั้งมาปะเตอร์อันเนี้ยตะลุยได้ในค่ายกับปงทอมนั่งตั้งมาปะเตอร์ให้นักสายยมลูกทอดดัดเอ้ยจุยหองจุยใช้แบบดัดนั่งไปเจ้าไอ้นั่งฮะดัดนั่งไปเจ้าไอ้นั่งแต่จุยอะไรนะก้าดเบื่อเจ้านั่งไปตะลุยให้นั่งไปตะจุยใช้ก้าดเบื่อทำไม่รับเส้นไปมาลุยไม่เป็นสนุกอาสัมภาษณ์นั่งเป็นเหมือนเจ้าไปช่วยดอกเสียเอายืมบ้านนั่งเป็นเจ้าไปกับปูนเป็นเจ้านึกน้องปฏิให้นั่งเป็นดอกเสียอย่าเป็นเมียจวนกอแทมเป็นดังไกลนั่งเป็นใบย้อยเป็นตัวกอจวนกอแทมด้วยแต่โยนแต่ขมายใดมานหายตาจะแปะใดกุนกูโจลางโจลักอะขวะกุนกูโจลางโจลักใดโยนกี่จะแปะโยนจะแปะขมายปีปอนหายตาจังสลบอะมารอยไปสมุยป้อนโซนซันซามสปรัมแอดกระไรบกชิมวยหนึ่งปีป้อนหายตาแต่ที่จังจำมาบอกว่านะปีป้อนหายตาน้องบอกยืงอ่ะมันเชื่อตื่นอ่ะขวานนั่งไปพอตีไปพอต่อท่าปีป้อนนั่งไปโยดได้ขมายนั่งไปย้อยขมายไปแต่ได้เลยเวียนเลี้ยบไปไกลนาเมาได้ยวนเวียนเออมาดมนาเนื้อกินจีได้นั่งสดได้ยืงนั่งอย่ายวนเวียนเตรียนโยนั่งนั่งไอ้ยวนเวียนเตรียนโยจงกัดหมดเหยาะปฏิตามผมได้นั่งหอบเต้กัดย่ออะไรนั่งเมาเละอะไรนั่งเมาโยมไอ้ขมายแห่ได้แต่ขมายได้แต่ภูมิให้สำเร็จนั่งไปโยเอายวนตือได้ระบาดอ๋อไปเชื่อชวนได้เดินนั่งเมียนเตะเมียนสบายเสียนั่งเบียมเลี้ยที่ได้เบียดังไงเลี้ยที่ได้เบียเถื่อการระบาดเถื่อปั่นไหลหน้าเบียเถื่อปั่นเบียมเลี้ยแต่ก็เบียมเลี้ยไปเชื่อชวนขมายไอ้แต่ซีพวกซีจวมได้ตามจึงพรมตามจงกัดหมดเหยาะตามเจียเชิงพนมเดอร์อดเมนตักอดเมนอดเมนตักอดเมนตรายอดเมนไอซีอ่ะได้เขาให้เนาะงบอ่ะว่าแต่ตักพักอดเมนนะอันนั้นเบียมเด็กตาไงนั่นไงให้อะไรนะรอไปตกอายุนสำนักเตะยุนเทืออ่ะกบอ่ะเลือกสายสบายตายีปีลางสะอาดพลังเมนตะปอนเทเรียซาเมนพลอยลมเมนหลายบางลานอย่างหม่ำห้องปันตายขมายไอเวงเตะตักโตมวยตักเชิงตักซอปั้นปั้นปั้นนั่ง
ันปันปันนั่งเวียกว่าลองเวียจับริธาบัดนอยไอ้กายห้องเอ้ยอ่ะแซนเอ้ยอันชื่ออันตื้อแต่ไปเชื่อจนขมายได้กวาดนอซอลเชียงซอปัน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 ก่อได้นั่งไงกวาดนอตื้องนนั่งก่อดัวได้บัดจะให้คอมโยต้าไอ้โยไอ้จะจิตไอ้นอมพลังสังเทียพลังลอยอ๋อลอยมากระโดดปีกระโดดไม่ได้มองบนเดินมาเตะจนเชียงเดินมาขมายละแฮมละหามเตะจะเชียงซอปันปันเมย์ได้เอ็งปันมันจำต้องเอ็นปังห้องโยต้าสักใจกบทั้งก่อนนักจอมาก่อนล้มได้ไม่นะแต่คำยาไอ้แต่คำยาจะจะชุบจะไอ้น้องป้าเพลย์โจมาไปพลอันคลาแต่คลาเนื้อคลองตึกจมเลยถมกับกอจะเต้จะเนื้อทำไมไอ้ไปยวนแต่เธอลองสะอาดพลังนั่งไงกับอาภิวัตว่าอาเมดังน้องเท้าเตี๊ยบแต่เวียดังน้องมายิงเล็กลงวินิอันตรายให้ไว้แต่ยิงคือก่อนสมควรคือทำไมยิงก่อนอัดบันเมียนกาพิจารณาไอ้บ้านครบชงโฉยมวยมวยมันท่าบองโอนเกย์ดังท่าบองโอนใช่ไหมยีจังหมอกก็ท่าอังท่าตะเกย์ชุบบองโอนไงเบโดยตานี่มวยมวยชั่วโมงตะกบ้าหรอตะซีอัดเมียนกึศกูกันนะกูท่าเจ้าท่าบะซันจีโหซีฮาวยะชกโยโกนนะเกี่ยววะเกี่ยวปีสมัยนั่งเตะแต้มดองบองโอนต่างอ๋อประดำเตะหมองอ๋อบองโอนจนจิตขมายต่างอ๋อนะอยู่บนจนอยู่บนเตะแต่การมาจมนวลฉน้ำนั่งไงเขียวตังอ้อชกไอ้มีนก้อนผู้ไอ้ยังมีนก้อนยังประกาศก้อนมาให้เป็ดได้ยังประกาศก้อนมาให้ยังขึ้นการแต่ตัวโคตรส่งไปแต่การโต้สู้ดับไปอนาคตหรือว่าก้อนในการมาให้ไอ้เวียนมีนไอ้เวียนมีนกลายรู้นึกซ้ำสลับไอ้เวียนมีนกลายซีจกซ้ำร่มวิอดยังโยต่าธรรมานิยมโยต่ารู้จักครวนเป็นนั่งไงไปยังโยต่ารู้จักครวนแต่เป็นนั่งที่เกลียวชาวล้อเต้จนเจียดขมายแหละในขนมปังเต๊กามาเจียนนั่งตั้งขมายตั้งจ่าแต่ตั้งการมาต้องเอาเกลียวเจ้าเอาหายได้พูดจำนั่งแต่มดองก็เอาเวทันเนียในจำนวนขมายจำนวนคราวมาเทียบเวียด้วยท่าเวียบบาปได้เดี๋ยวไอ้ปิดไหลตั้งเวทันเนียปั้นนั่งหายจุดสมรอมแต่เอาปิดนั่งเตยเทียบแต่ขมายในการมาจำนวนคราวแต่ก้นแต่ก้นโอนมวยมวยในการมาเนี่ยนั่งเวียเวทันเนียแบบปานนั้นฮะบะยืงเจียมไม้เนี่ยขมายสัตย์สัมปันจะเนี่ยดับใบกลางดับลึกล้วนไอ้ดับใบสนาหาจิตแต่มันติดเขานั่งอันจังโยโกนมานั่งโยอ้อยมาเวตันนี้นั่งโยมเอาเมนโกนมวยมวยสลังโกนสลังไอ้ยัยเมนสลังโกนเนี่ยในโยโกนมาโยมาเธอบ้าจะมาไอ้กิเธอบ้าแต่บัวแต่ยังอ้อไปยืนตั้งกิเธอบ้าโกนยังอันนั่งไม่เอ้ยนักเมียนกาชื่อจามตีไอ้บัดท่าโจดับเมียนกาชื่อจามให้เขียวเจ้าอ้อชอบโยโกนตั้งพี่นั่งตื่นอ้าอ้อบร้อยตื่นตื่นจีอ้าไปอ้อยแต่ปุ๊ดเคลียเวปุ๊ดอาศัยนั่งวีเวียโยกโอนเคลียเวียโยมากรบกรองขมายประต่อเตี้ยมาดับใบกลมอ้อยกลมอ้อยบะเวตันเนียต่อเตี้ยอันนัดเคลียมตอนคาดอ่ำตอนคาดมั้งนะอันนัดอ่ำตอนคาดด้วยอากาศหายนึงอดเมียนการต่อสู้นึงตกแบบเดิมเลยวิ่งอัดคู่นั่งไงยิ่งจังหมองขมายยังเพื่อจะอัดคู่ให้ดักกิเจได้ทั้งมินิเมืองเงยกัดไปจ้าหนาครูนายพ่องฮาตาเก็บเมืองเงยนึงไปซ้อมกับย้ายกบาลยังนึงไปทำเถื่อนนึงดักกิเจอัดเตยังการมาขนมจำนวนนี่ยังมีรัฐแต่เพียบต่อสู้แต่ยังมันต่อสู้ยังใบจีบันดอยเอาประเทศลงกันแต่เจริญเติมจังกลัวแต่เขียวตังยี่เขียวตังชั่วโมงแล้วเขียวเจ้าอ้อกับอ้อยดำมีนมันต่อปุยต่อเตี้ยตกอ้อยเนี่ยเขียวเกี่ยวต่อปุยเติมพวกกี้เขียวกี่มีนโกนมาโกนกี่กี่มีนรัฐกินจำกี่มีนกาถนัดถนอมทายสะสาสกเพียบมีนใดเนยมีนเตี้ยเนยมีนใบซีอ้อควาเหลืองงบแต่สองขมายเกี่ยวจ้าอ้อได้ซาไอได้ซาตะเป็ดประกาศโกนมาอดเมียนไอ้กวัดอดเมียนไอ้กวัดห้องอดเมียนไอ้กวัดรู้นึกอดเมียนกับไรนาที่จมรกอ้อยบ้านซ้อมร่มการให้แต่รู้นึกนึกนองรู้ได้เกได้นองรู้ซอยอัคราแต่นึกนองรู้ซอยเตอร์อัคราแต่นึกดมพนุขมาอ้อยเตอร์อัคราเฮอัคราแต่นึกกรมตามใจเตอร์นึกกรมตามใจเตอร์อ่านาถ้าเกมลบเตอร์อ่านาถ้าเกมลับเตอร์ให้ประกาศคะแนนให้ประกาศคะแนนมาให้เอาคะแนนเมียนเพียบเวทีนจังกรมประกาศคะแนนมาหล่อเชียงอ่ะเมียนเต้บังอ้นบักเมียนการเป็นจ้าหน้ารัฐเพียบในการต่อสู้ในครองเป็นปัจจุบันนี่คือทำเมียนการควบคุมจานเหนียนเต้นเอาแต่ควันแต่เงือบล้างคือบังอ้นสกนี้เงือบล้างตือวิอันเมียนหลากหลายนะตุบสกัดยืมบันเต้ให้บางยืมมันเงือบในเป็นนังเต้ก้นใจจำนวนกล้วยบางยืมในการมานั่นคือเวทีนเชียงนี่รอบเมืองรอบปอนดองยืมเวทีนปันนังหายก็สมัยตือดับบ่เพย์สามสิบชั่งแต่มุกเตี้ยตาเวทีนี้ปนนั้นโทษ
ตัวบางปอนด่าใส่จอลจะจะด่าใส่อันคอมเมนต์บางปอนติดจอนั่งไงสุดสไลสุดสไลบองปอนบองปอนปอนปอนเพราะในกัมพูชากราบแค่ตรอแป้งยังแค่ตรอแป้งตราเวงเนื้ออายุนไม่ได้ไอ้บัตรห่างตราเวงอย่าตราบอกยังไงนั่งไงใครตัดเปียกส้มจะเป็นสูบบองใส่จะสูบใส่บองโอนขมายกรรมบัญชีกรรมแต่งอ๋อต่างร้องต่างใส่ในใครนาใครนาตัดเปียกใครไอ้นาก็ได้นั่งไงยมสสารตัดจัดบองโอนในเนื้อมีสมณะกาสนาหาจิตคลังคลาไทยละซาด้านในกรรมบัญชีกรรมได้เป็นเละนักลงดับได้ยุนให้บองโอนในแต่ต่อสู้ต่อสู้โยสัตว์ฟันโยเมนเทนนำไปสลายเพียบอ่ะมันตายขมายยืนนี่เวียนอ่อนอ่ะขมายกันดาล่ะขมายลืออ่ะขมายกันดานี่เวียนจึงอัดชายติดระบบนั้นตายหายอัดจะถ่ายสาติเอาเกลือจึงเปลี่ยนเอาเกลือแต้มดองเลือกเอาย้วนหมองอะแกงอ่ะบ้องแกงย้ำนักเขียนเตี้ยพัชเชียปัญหาอินเทอร์เน็ตนั่งไงบ้องมืออัดจะบ้าติดจะบ้าติดบ้องโอนแกงมาแกงนั่งไงจะบ้านไหนบ้างสุดสุดได้บางเลยหัวจ่าสุดสุดได้จ่าคือมันตั้งไว้ภาษีจำนวนง่ายไปอินเทอร์เน็ตเป็นบ้านจีเวดได้แกงจะบ้านวิ่งไหนบ้างบ้านอ้อวิ่งไหนนั่งไงตอนจังเตอร์ไว้ได้ยึงดิทักการต่อสาวในบางปนกรรมจีกรามในกอดมินกาโตสู้ហើយនឹងយើងដែលអ្នកនៅក្រៅសូមជំរុញនៅទឹកចិត្តរបស់បងប្អូនកម្ពុជាក្រោមយ៉ាងណាគឺយើងនៅតែជាខ្មែរតែមួយពួកយើងនៅតែមានបញ្ហាឈឺចាប់ឈឺឆ្អែលចំពោះបងប្អូនជានិច្ចអត់ដែលភ្លេចទេមានតែមានដំណំថោកទាបមួយនេះទេដែលវាភ្លេចបងប្អូនពួកយើងជាជាតិខ្មែរយើងអត់ភ្លេចបងប្អូនទេហ្នឹងហើយពួកយើងដែលជាអ្នកស្នេហាជាតិយើងអត់បានភ្លេចបងប្អូនដែលជាដែលគាត់បានថត់ទៅក្រោមការដឹកនាំរបស់អាយុនដែលថត់ទៅក្រោមអំណាចយួនយើងអត់ដែលបានភ្លេចទេបើសិនជាមេដឹកនាំអត់កំរើកតែសម្លេងច្បាស់ចាស់បងសួស្ដីបងមកក្រោយគេបងមករៀនចាស់ច្បាស់ហើយចាស់អរគុណហ្នឹងហើយអញ្ចឹងបានថាយើងបើយើងមានតែមេដឹកនាំវាកដាច់លាក់ដើម្បីព្រោះអីព្រោះថាការឈឺចាប់របស់ប្រជាជនខ្មែរក្រោមបើវាមានសតិសម្បញ្ញៈស្រឡាញ់ខ្មែរសំបីបន្តិចណាការធ្វើបាបប្រជាជនខ្មែរក្រោមដោយការធ្វើបាបប្រជាជនខ្មែរលើអញ្ចឹងវាយកចិត្តទុកដាក់ហើយវាមានសហព័ន្ធវាមានសហគមន៍ដើម្បីការពារកម្ពុជាខ្មែរកម្ពុជាក្រោមតែគាត់ភៀសខ្លួនពីកម្ពុជាក្រោមមកកម្ពុជាកណ្ដាលតែអាថោកទាបមួយនេះវាអត់មានកន្លែងគិតគូរឲ្យទេវាមានតែបិទច្រកកុំឲ្យខ្មែរយើងរត់ពីកម្ពុជាក្រោមមកទុកឲ្យគេធ្វើបាបបងប្អូនយើងកម្ពុជាក្រោមវាឈឺចាប់ប៉ុណ្ណាអាថោកទាបមួយនេះវាអត់មានកន្លែងឈឺចាប់ទេវាបណ្ដោយឲ្យស្លាប់វាបដ ாய் ស្លាប់ទាំងអាក្រោមទាំងអាលើកន្លែងណាក៏វាទុកឲ្យស្លាប់ដែរសឿនងាយសុស្ដីបងស្រីពីអាមេរិកចា Bonjour Bonjour សុស្ដីចាលោកជាជីវិតចាសុស្ដីហ្នឹងហើយអ្វីដែលខ្ញុំឃើញនេះគឺថាវាអញ្ចឹងវាអញ្ចឹងត្រង់ថាវាធ្វើបាបកម្ពុជាយើងកណ្ដាលវាគ្មានសតិសម្បញ្ញៈជាមនុស្សគេហៅថាសត្វអាសត្វអាសត្វដែលវាអន់ជាងសត្វទៅទៀតវាអត់មានកន្លែងណាឲ្យយើងគោរពជាម្ចាស់ប្រទេសជាម្ចាស់អ្នកគ្រប់គ្រងប្រទេសកម្ពុជាទាំងមូលកម្ពុជាឈាមខ្មែរទាំងមូលដែលគាត់រត់ពីកម្ពុជាក្រោមមកមានការជិះជន់ឈ្លីគេធ្វើបាបហើយវាអត់មានការដូចថាអត់មានឈឺចាប់អីបន្តិចសោះថ្ងៃមុនណាអាយុនចាប់ស្ត្រីកម្ពុជាក្រោមកាត់ទោសប្រហារជីវិតរឿងគ្រឿងញៀនហ្នឹងអត់មានអាសែនចុយម្លាយណាវាចេញក្បាលដើម្បីការពារគាត់បន្តិចអត់លីងបើអាយុនថ្ងៃមុនវាវាយក្មេងវាឆក់ខ្សែភ្លើងហងអាយុនគ្នាវាយកទៅកាត់ទោសប្រទេសគ្នាបាត់អ្ហាវាយកទៅកាត់ទោសទីយុនបាត់ហើយជួអាសែនអីក៏ចរិតថោកទាបម្លេះឈាមខ្មែរទាំងមូលទុកឲ្យគេសម្លាប់ទុកឲ្យអាយុនពេញត្រៀនណាអ្ហាគិតមើលតើវាគួរស័ក្តិសមជាមនុស្សដែរទេអាសែនហ្នឹងហើយអញ្ចឹងបានយើងផែនទីព្រំដែននឹងគឺថាបងប្អូនយើងទាំងអស់គាត់ផ្លេចអត់ហើយផ្លេចមិនឲ្យបងប្អូនខ្វាយផ្លេចលោកគ្រូរងឈុនបានអីហើយថាជាតាមបានតាមខែហ្នឹងតាម20ថ្ងៃឯណាចាំមើលការទៀមទាសុតឆ្វាយនឹងបានប្រមាណអ្នកទៀតចាំមើលអ្នកក្រៅហ្នឹងហើយកុំស្អីថាហាក់ខៅហ្នឹងមិនក៏មកអាកៅហ្នឹងមិនក៏មកហើយចាប្រាប់ទៅថាអាសែនអើយបើកតាភ្លាទៅហើយបើកតាផ្លូវទៅហើយឯងកុំទៅហៅកុំសុកអញហៅលោកសំរាំងស៊ីអញហៅថ្នាក់ដឹកនាំលោកសំរាំងស៊ីជិះធ្វើការខាងផ្នែកសង្គ្រោះជាតិចុះទៅកុំហៅអ្នកក្រៅប្រព័ន្ធសង្គ្រោះជាតិគ
วัดมีเนี่ยกอมโตรโดยสังครัวเจียเต้สังครัวเจียเจียงกะละเลียนเนี่ยได้กี่กอมโตรกรมตะเฮาเนี่ยวิเพียกรมตะเฮาเตะเนี่ยนโยบายเนี่ยมันบ้านเฟื่องนโยบายกรอนแต่จังเมาวิเพียให้ห้างแต่เฟื่องปาตะกรรมประช่างเฉมวยสายเองจังเมาเนี่ยเอาขึ้นบาดใบกะเล็ดกะเล็ดเอาขึ้นกุดกะเล็ดกะเล็ดอีสานอะเกนั่งสิใบใบตะล็อกมันตั้งปีนโยบายฮอนสายเองนั่งจังบ่มใบดันกงอ้อยกินยีบีปัญหาพรมดานกงอ้อยกินยีบีปัญหา IBA ได้กิจกัดก่อฮะ IBA ได้กิจกัดก่อไงเหม็นงบกงกัวซาฮอนซาไหนเนี่ยนะก็ดังได้เนี่ยได้งบคือไปเชียร์จนคลายฮะให้ไปเชียร์จนคลายนั่นเงือบไปยีบีขัดช่องขัดมองนั่นไงจังยำไปจอบไปเทียนบัตตีมวยจ่อวิมังเกอร์ยำไปจอบไปเทียนบัตตีมวยยังจอบเทียนบัตตีปีคือท่าแต่เราโจชนำนั่นไงบอมโอนตังการปูมายมอจิตงวบแต่เวียนเมียนดานะโจชนำไข่ไข่จุ่มบันนี้บังโอนไอจีออดเอ็มเตอร์ตังปีจำนวนเปรียมาเนี่ยจำนวนเปรียแปมปวนเปรียภาษาเมาไงนี่ใช่ไงเนี่ยปีปวนปรามรอยเปรียภาษาไอตังปีจำนวนเปรียได้การมามุนจำนวนเปรียเทียบเป็นด่านะโจชนำเลิกไงเลิกไข่ชกุดด้วยอารับตะเขืองด้วยมีดังน้ำเท้าเทียบส่งไปประเทศเกนี่ฮะวิอัตเมียนมาประเทศเกนเทศเกนนะได้ต่ะฮะกิโก้นะกิมีนบอลจีดกิมีนไอ้กิบอกกิโฮไฮปะกิบด่านะเลิกบอลเลิกไงจีดดิกัตโตแกนซูดไงดับเพียงไงม้วนนี่ไงเต็มฝอยถ้วยนี่กิเธอบอลทอมด่าปะกิกิอันเมียนเลิกท่าเตอร์ไงนี่ไงนู้เตอร์ไงนะได้กิได้ท่าโก้นะไปสร้างกิอัดบอลไงนะไงหนึ่งกิเธอบ้านกิเธอเตะเรียงครูนเตอร์เตี้ยเนี่ยนะเนี่ยนั่งเทอร์เตอร์ไอ้ถูกไอ้ไอ้เตอร์ตามนั่งเตอร์โจชนำโดยเกย์โดยไอ้จังโจชนำถ่อมหน้าเมียนโจชนำเท้าเตี้ยด้วยอ่ะชกไอ้โยโจใครกิโจแปดไอ้โยมาโจชนำด้วยอัดเมียนดังเวโยกหลายเยอะคู่ไอ้มาคิดดิฮะอันนี้เวดำใบบอกตัดเจ็ดไปเชียร์ชนนะดำใบบอกตัดเจ็ดไปเชียร์ชนปีปัญหาIBA ปีปัญหาพรมแดนปีปัญหาจับไปเชียร์ชนสกรรมชนต่อวิโยเอาชกบนแผงไงตึ้วิโยเอาชกบนแผงไงดำใบบังไวส์มาได้วิจิจุนบุกขมายังกดโจชัดนะกดโจชัดนะแต่เป็นนาเกี่ยบังไวส์มาได้แต่มันติดยังเพลย์บัตได้ดาวต่อเทอร์ดำนาต่อตัวมุกเตียนจุดตัวเพลย์ฮาวเทอร์ดำนาต่อตัวมุกเตียนทริสไดเนี่ยวิพีได้เกจีเนี่ยใส่ฮัตเจ็ดมวยก็มีในคำสาปันตายขมายยังยมบ่อผายมาเปลี่ยวยมบ่อไอเปลี่ยวมวยจ่อจุดตะเพลย์หายนั่งไงก้อยจุดไอหายตะเพลย์โฮจุดตะเพลย์หายคำปรังจุดไอต่อเตียนโปรไอเบียเกลียนอันนั้นขมายยังไปโจ๊ะเจ็ดอาบเพ็ดจังปะหายจีนจังไงปุ๋ยไอเบย์ซันจีโยเปียคำสาได้เกยมมาเกิดม้านะไปเชิญเหมือนเต้นกาชื่อจับเราบ่ยังยังดูลให้เตยแต่งบอันนี้ดูลให้กิจวัตรไทม์แต่มดอกนั่งขมายยังโจจัดเอาแต่ดูลให้ยังดังเปล่าเชื่อละจวนนั่งงบเปล่าก็ไอ้บ้าจวนไปโชว์ละจิตงบไปจวนไอ้กิงบมาเหม็นนะซอนตั้งไทม์จงกลอยมาต่อนั่งไอ้เงือบต่อสู้อัดนี่นะจิตงบนั่นนั่งทัดตัวจับโอนพร้อมส้มเอาคุณมองสิจิจันได้บานเมื่อคอมเมนต์โอนจะโหลดมาจำมาจำมือตอนบ้านอ่านคอมเมนต์นะบ้องสุดท้ายมาเรียบองเล่นฮวดจ้ะไม่บ้านแกงแกงอัดกำรักแต่ลือสำเร็จยังอัดมือไหลนู้นว่าเบียจังแต่จังจะเบื่อดูท่าเบียฟลูเบียฟลูนั่นไงจังจะเบื่อหมดจ้ะไม่ชิบอักวะบ้องเซียนไงอักวะเดชันฮุนซันเบียควาแต่เปลี่ยนไหนดีแต่เป็นหนอนั่งไงเธอไงบังโอนอักวะวิ่งยี่ตะปีปัญหาอู้ฟังก้มได้ก้นได้ก้นโจมมือปิงกาลได้ก้นหางก้โจมมือปิงกาลบ้านคืนวิ่งจากไอ้บงเกอร์นั่งไงยังยิบโอ้ล่ะเฟมิลาปอสิตาเพลNon, si, c'est l'embêté là. Ça sert. J'ai un peu de bap on. N'est-ce pas? Bravi, quand tu es là, brûle, pomme, en agnome, fait comme concha.
นั่งไงนั่งไงยังปัญหาแต่ยังจองยังคือโดนปัญหาที่ปีได้กวาดทุบบอลเสียตื่นนั่งไงไปยังทุบบอลสายนั่งสมรำตะหุ่นสายเท่านะหุ่นสายไหนจังทุบบอลจังทุบโจชนำดำใบปนรับปนเยี่ยดำใบปนรับสถานกาคือเวทเตอร์วัวยี่คือเวบานตักเธอบอลตักเนคเนคนสายใดนึงให้ส่งเปียพ่อประดามเนี่ยดาวเลยเนี่ยเนี่ยดาวเลยขนมสมัยสมัยกีเธอบอลน้อยปลายนั่งไงนั่งไงกีดาวเลยขนมสมัยเธอบอลน้อยปลายนั่งจังช่วยรุมเลี้ยรุมเลี้ยในดีทางคนสายเป็นกระปุกเรียใส่ด่าจังปุ่งช่วยรุมเลี้ยในเรียใส่อย่าคนสายนั่นตั้งหัวหน้าเซย์อย่าคนสายนั่นแบบจีไอบอลบอลน้อยให้จังคนสายนั่นแบบรุ่ยครัวไหนจังปลายนั่งได้เวียได้เวียมาซีบายนั่งเวียเวียดาวเปลเกมาตัดตัวใบเนี่ยบานใบซีเตียบานตะปาเองจังซีปาเตอร์ปลายนั่งผัวไอโจชน้ำยืมแสนไอยืมแสนยืมแสนปาแสนปลายชื่ออ่าให้ปลายเพียงเลยตามเชิงวัดในบานไอซีอ่าคนแสนเก็บใบบ้านไหนเดี๋ยวบ่ใบปาไอโยตุปาเดี๋ยวบ่ให้ปลายนึกในคำล้างมาหมาหมาชน้ำคำล้างมาดองบานตะปาโยตุไว้นึงบานไอซีอ่ะบานดับรักษาไอมาต้องปุ้ยต้องปุ้ยต้องไทยต้องเปิลสันดานนะคนใจในน้องปลายต้องแดดสันดานในการมาจีปลายต้องไปด่าสันดาสร้างว่าไปอาจจะเอามาในบุญนี่มีก็ไปเข้าเกณฑ์จังอันคอมล้างมามาชั่นน้ำมาชั่นน้ำมารบปอนสันกับบานล้างมาชั่นน้ำสูงไรอะอะคละรบปอนเมินชั่นน้ำไม่เก็บตอนเปลี่ยนเปลี่ยนจำไงนั่งดับเปลี่ยนจำไงนั่งล้างมาอดไอซีเตียดล้างมาซีเตียดด่าด่าซาอ่าด่าด่าซาหน่อยไปชับจับอะไรเต้แม่เนี่ยมองอุ่นขมายไปจานปลาแบบทัวสักนาบาลนั่งหันนั่งไปจะมาให้นั่งจะมาให้บองปวดขมายังไปโจจัดอักอัตมาในยมเบียมโนกรมยวนนะไปทั่วยังอัชกว่าเราไว้กราบิกาสบายอะให้สเตะสัมปันอย่างเงี้ยได้เมียนในขนมเชื่อมจัวจีขมายนะเบียเลี้ยสาบเซานะกาต่อสู้ในเนี่ยสนาฮาเชียดมวยมวยเตอร์เบียอัตเมียนโยอันนั่งโยมาอ่านนะดิทาเบียบำบัดบำเพลย์บำวัดซะเราเป็นอะไรเวียบมเพลย์แบบวัตสาตขมายังเวียตายแต่โยบวัตสาเกยโยมาโยมาเล่นโยมาอ่านให้โยมาทัวตามแบบวัตสาขมายครูนไอ้อัดโยมาริกสลันเตโยบวัตสาเกยโยมาดำใบอ่านให้ทัวตามแบบวัตสาเออรบไอจังเตอร์ทัวตามจังเตอร์ปันตายทิ้งปุ๊บยึดอัดสกอตแบบวัตสาครูนไอ้ใบมุกเตอร์เชิงเตอร์ก้าวทางหัวไงนึงสู้คนขมายว่าสู้คนขมายแต่จีบปัญญวันมวยมวยบางแต่ตัวสัญญาบัตรปีฮอนซันมาไงมาไงมาฮักมนมนโกนะติติดลางใจสัญญาบัตรติดลางใจสมะบัตรสวยเลยสวยพี่ผมว่าจะสาวไอ้บ้านชิบะนั่งสวยเลยอัดดังห้องแต่แต่เรียนโยแต่สัญญาบัตรแต่แต่พอดพิเศษเลยโจลครับโจลไอ้ใครจะเติมพลายแต่โอ้ยไม่นะให้บ้านอะไรบ้านสัญญาบัตรนั่งขาดบ้านบ้านตัวตัวปอนเมียนตัวตัวกาตูเมียนปีสัมแตกไอ้มันติดแต่ใบไอ้สัมแตกตูเมียนท่าเออขมายเยอะเออไอ้เมียนเจสันลังเจียดเนี่ยตึกใดยังปนนี่ปนนี่อัดดิแต่สลับอักฟะเจ๊แต่ข้างปะเจ้าข้างแต่เจ๊ดับดาซาข้างปะข้างปู่เตียมนั่งไงดับดาซาปู่เตียมปะเจ้าปู่เตียมปู่รถเจ้าสับไอจังเตอร์นั่งไงนั่งตู้เมียนล้อปีสมตัดอักแกะนิยมมหาศาลเท่านั่งไงวิอัดไปเรียนไอ้ยังไปเรียนต่อเรื่องทักเตียมนั่งไอ้แต่จังเตอร์คนขมายยังไปเจ๊ตัดทักเตียมนั่งให้ยันที่มวยจิ้มด้วยเจ๊ก็ตาเอ้ยเชิญละอยู่สลับอยู่เตอร์กับตะควอนยี่ตัดได้แล้วยี่ตัดเจ๊เจ้าแต่ข้างปู่ดับปะปะช่างนั่งไอ้บัคลายมาลังให้ไม่ก็ไอ้ไม่ก็มันตกแต่งโยไอ้งอปจะละเตอร์นึกคำเกียมขมายคำปจีจนกรรมปจีครูนไอ้นั่งอดดองไงสะสานซอยนั่งไงนั่งไงจังยำเมนเคยไอ้ได้ยำเคยยีปีปัญหาได้กวาดเธอโจชนำเขาไก่เขาขายโคชนำจังเอากวาดโยภายในนั่งบากตึ๊งขนมปังเต็มเซ็งพองตาจังสัวจันนะเวกโควิดปิ้งอ่ะปิ้งอยากไหลในทานนะวีอันมินเลิกไงเลิกขายโจชนำเบียมาขายนั่งอ่ะเนาะอาจจะหนาโยนนะอาจจะหนาโยนเวกโควิดปิ้งได้ไม่ก็เวอัดชกุดด้วยฮอนแสนเป็นแต่ฮอนแสนมวยชกุดเธอไอ้เขาเกย์อเมริกาจังจันก็จังไทยก็จังไทยโจชนำไงแต่มวยอยู่มวยขมายเตี้ยวีอันมินมือพนัยบ่าวเมย์พนัยไทยมินโยมินเลิกไงยังไงบางปอนในไทยมินพวกไทยมินมีนเลือกโจชนะมาตอนไงนังแค่นังไงบ้างอ่อนดึกกับมีนแต่ขวะมวยนั้นได้ไปชวนแจ๊ตื้ออาแจ๊จึงอีโคเกย์เขาไอ้หมีอดเป็นอดเป็นบางพันเองนังขวะนังขวะนั่นนี่ขวะนังขวะมาบาดดาลโอ้กลายเงือบอันเคยประเทศมาพบโลกโคเกย์ตะมวยส่งไปตะเกนในเจ็ดนังยวนในเจ็ดนังยวนนะยวนอย่ายืนยวนจ้ะเจ๊จนยวนหงอไปเก้าสิบบุญ
อาการสมุนทุกไอ้สมัติเตียนได้การเอาชนะประเทศกิงผู้อ่านยวนอากุมันนี่เป็นงบลังหลังซออัดเมียนาเฮนสัญญากัดดักแบบไปเอาให้แบบขมายไอ้ยังจีกัดจ่านากัดไอ้กัดอัดควอลอัดควอลยี่แต่ปีอัดควอลเต็มดองนู่นอักวะไปดื้อนะไปเหม็นดื้ออ่ะนู่นไปไปหลงงงให้ไปเธอใจนั่นไงอ่ะหลงงงเธอใจยี่มวยเตียนอ่ะไพสิพาวบอกว่ามันเป็นพ่อแม่ไพสิพาวไหมโอ้จะใส่ซ้อมมาสเล็กของอ่ะอ่านั่นไงปุ๋ยนายเนี่ยนอมเปียคางฮนแซนสุดแต่ทนเทียนฮนแซนมวยนาก็โดยมวยนาได้สบู่อ่ะเซซ้อข้ออ่ะบัดดัดก็โดยจ่าบัดดัดเลยเป็นเจ๊อัดโกยเลยบ้านดอกชมูจีบัดดัดบ้านชมูจีเนี่ยนอมเปียเซซ้อมาจะถืออ่ะจะเซมาให้เย่ปีเข้ามาสิให้อ่ะโซอ่ะเปียท่าเท่าเทียบมามัดวิอัดซ้อมหนังปุ๋ยอ่ะนั่นไงวิวเวียวิบบ้าเรื่องให้วิบดื้อให้วิบเธอเจ๊อ่ะគេប្រាប់ទៅហើយដើម្បីឲ្យកែតម្រូវឲ្យអរគុណគេអត់ទេណាហឹតាមពិតគេធ្វើជាសរសៃខុសឲ្យយើងប្រតិកម្មនេះវាចឹងក៏ដូចម៉ែវានឹងវាថោកទាបដល់អ្នកហ្នឹងយើងអ្នកមនុស្សដែលចេះដឹងយើងដែលទទួលការរិះគន់ណាយើងអរគុណគេអរគុណហើយប្រហែលជាខ្ញុំសរសៃហ្នឹងហើយតាមធម្មតាតែយើងគេយើងលេងទូរស័ព្ទចេះដឹងហ្នឹងណាជួនអីយើងអាសេអសអញ្ចឹងទៅយើងចុចទៅអសវាលូតមកសលីឲ្យស្រាប់អាសេនោះទៅវាអត់យករបស់យើងទេវាលូតអាហ្នឹងមកអញ្ចឹងវាខុសមកសលីហ្នឹងទៅបើយើងគ្មានការផលិតចៃមែនទែនមុននឹងផ្ញើមុនទាំងផុសអីទេបើយើងមិនមើលអានម្ដងទៀតទេគឺវាខុសចង់ពាក់អដាលដោយសារអីដោយសារយើងដាក់អាកន្លែងយើងតម្រូវអូតូម៉ាទិកដល់ពេលណាយើងតម្រូវអូតូម៉ាទិកពេលណាយើងទៅសេអសឲ្យយើងទៅសេត្រឹមតម្រូវការអ្វីមួយចឹងទៅអញ្ចឹងយើងទៅសេតម្រូវការអញ្ចឹងវាអាហ្នឹងរបស់យើងបានមកកដាតហើយប៉ុន្តែបើយើងយកអាសលិចរបស់វាហ្នឹងវាបន្ថែមពាក្យឲ្យយើងអញ្ចឹងតែជួនអីវាខុសអាហ្នឹងគេទទួលស្គាល់គេស្គាល់ថាអ្នកសរសេរនៅលើ Facebook វាមិនដែលមានអ្នកសរសេរត្រូវ 100% ដោយសារអាចដោយសារទូរស័ព្ទវាលូតមកឯងជួនអីចឹងយើងសរសេរចង់បាននៃអញ្ចេះវាលូតទៅអញ្ចោះដូចជាអសសដូចជាអសខអីហ្នឹងជួនអីយើងអត់មានដូចថាមានបំណងសរសេរវាទេតែចុចវាទៅជួនអីអាលើអេក្រង់ទូរស័ព្ទហ្នឹងវាលូតឲ្យយើងស្រេចអាតែចឹងទៅយើងអត់បានចាប់អារម្មណ៍អាហ្នឹងវាយកអាហ្នឹងឲ្យយើងតែម្ដងហើយអាថោកទាបនោះវាអត់មានយកអាហ្នឹងមកនិយាយទេវាថាសឹកអើយសឹកតែធ្វើដូចថាតែធ្វើសាក់លបងឲ្យទៅសេខុសតើមានប្រជាជនប្រតិកម្មប្រមាណវាថោកទាបចឹងបើទទួលស្គាល់ថាសូមបងប្អូនអភ័យទោសណាធ្វើមិនអីការខុសឆ្គងរបស់យើងវាតែតមានអ្នកណាក៏សេខុសដែរហើយសំខាន់ទូរស័ព្ទលើវាប្រើទៅវាទំនើបវាចេញមកខ្លួនឯងចឹងមកវាអត់វាដូចតាសែនចឹងមួយខាងប៉ះគ្នាវានឹងចឹងហ្មងអត់មានអាណាទួលខុសត្រូវនិយាយពួកអាល្អអត់ខ្ចោះហ្នឹងហើយយ៉ាងពួកអាល្អអត់ខ្ចោះស្អីក៏វាត្រូវដែរយើងបន្ទោសវាអញ្ចេះវាចេញទៅខាងនោះយើងបន្ទោសវាខាងនោះវាចេញមកនេះវាអត់ទទួលថាខ្លួនវាខុសចឹងហ្មងអត់ទទួលការកែតម្រូវទេហើយដល់គេជេរច្រើនថាហ្នឹងខែតអីបើចេះចេញមកតែជេរអត់មានការរិះគន់ស្ថាបនាចេញមកតែជេរអាបើចេញមកភ្លើចឹងមកគេជេរអាឈួតឈូកធ្វើដល់នយោបាយរដ្ឋត្រីធ្វើដល់បញ្ញវន្តសពួកអាបញ្ញវន្តបាត់សាលាសិសខពាក់កដាលពួកអានំពាកសិតានស័កសិតាកិត្តិយសបណ្ណាបណ្ណៃអសសេមកអាចារ្យខុសហើយចិត្ត2000អសហើយដល់គេថាទៅអត់ទទួលខុសទេដូចតាសានចឹងធ្វើអីអត់មានទទួលខុសទេសិតាអូចេះអូចោះវាហោកលាក៏អំនឹងល្ងងធ្វើចេះនឹងវាអត់ចេះវាអត់ចេះទាល់មែនតើវាអត់ចេះទាល់ក៏ហល់បិចណាដើម្បីមកចាក់យើងឲ្យយើងក្តៅវាមកថោកទៀបហ្នឹងហើយអញ្ចឹងមានអីទេខ្ញុំសូមពាវនាងទៅបងប្អូនកម្មករកម្មការនីតិចបើសិនជាបងប្អូនអត់ងើបទេនៅពេលនេះគឺវាលេហាន់ហោចាយហើយ800,000អ្នកហ្នឹងណាគ្រាវចោលល្អទាំងស្រីទាំងប្រុសហ្នឹងគ្រាវហ៎ឈប់យកកូនឈប់យកចៅអីទៀតព្រោះអីគ្មានសមត្ថភាពសំបីតាលូវនឹងខ្លួនពេញកលោះពេញកមុំក្បាក់អាចាស់អស់ហើយគ្មានសមត្ថភាពការពារទឹកដីផងអញ្ចឹងបកើតកូនមកទៀតនាំឲ្យគ្នាវេទនាឈប់យកកូនទៅឬនៅគ្រាវចោលល្អឬអត់ហើយបើថាស្នេហាជាតិធ្វើអីមិនកើតទេណោះបើថាគ្រឿងសវឹងថាវាធុញអ្នកខ្លះធុញថប់នឹងគ្រឿងសវឹងទេតែដុតរោងចក្រដោយលោកពូលោកនិយាយផ្សំមិញនឹងដុតអារោងចក្រថាមីនីសិរៈបច្ចេះដុតរោងចក្រអារោងចក្រស្រែអារោងចក្រប៊ីយ៉ានឹងដុតរោងចក្រនឹងចោលអស់ណាបងប្អូនតែដុតអានឹងចោលអស់ហើយដុតអាកាស៊ីណូទៀតអាកាស៊ីណូហើយអាកន្លែងកាស៊ីណូកន្លែងណានឹងដាក់ភ្លើងវាឆេះចោលអស់កុំឲ្យវាចង្រៃនាំឲ្យក្មេងភ្លឺ
อันนั้นเนี่ยสนาหาจิตมวยจุ่มล้วนให้หนังอับบัดเจ้าเจิงกลางจะโบน่ะเจิงกลางสับขมายอักขมายเปลี่ยนเรื่องสับโบเหมือนเต้นขมายยังเวสโบแต่ขมายเปลี่ยนกับจะแต่เธอขมายเปลี่ยนกับจะเธอเป็นประโยชน์ของเธออัดประโยชน์ด้วยอย่างบนให้มาท้าเธอเมียไปเจ้าเนี่ยเนี่ยผัวเปลี่ยนเปลี่ยนเอาไอ้เนี่ยผัวบัวเคลกรอมกรอมมาตัดอันน่ะเอาเปลี่ยนไปเจ้าตัดอารมณ์จะเสียเบี้ยตัดอาคาสิโนประมาณนักตัดไปเจ้าเอาดำใบไอ้ก็มาเปลี่ยนโปลแล้วก็จะนอนก่อยให้มวยเตี้ยห้างบอลห้างสับพังนั่งไงก็ตัดไปเจ้าเอาตัวฮะผัวได้ซาตาบอลได้ซาห้างบอลห้างสับพังนั่งให้แดดพอเขาไปเอาเธอการเธอเกี่ยไอ้เด็กแต่นั่งฮะก็บัดโกนตัดห้างตัดราวเคตัดเจ้าเอาอันนี้ดำใบบ่มลายประเจจนดำใบบ่มลายคั่วปลาครูนายเอาเบียเพื่อไว้เอาเมียนไปยาวเต็กกับเอาเบียขวักมาคั่วไปขวักไอ้เนี่ยเก็บเบื้องเงี้ยอาปาตั้งกองมาให้เอาเบียเธอด้วยท่าโจลตักงอให้เอาเบียนเมียนไอเจียไปยาวยังกับไอ้งอเป็นขมอชกายขมอชมาขึ้นดำไหลอ่ะอันจึงขมอชกายขมอชมาทีนั่นไงนั่นไงบอกอ่อนจังยังเมียนไอ้เมียนดำบันดังไอ้ผู้ไอ้กับไอ้กับแม่บ้านเยอะยังไงนั่งกับปั้นตายนักขยันขันยิ่งมาเยอะให้เดี๋ยวจะได้จองเซนไลน์มันติดผมเมียนตัวสนับเซนนี่ถอมดามเนี่ยกดเมียนตัวสนับเซนเตี้ยข้อเนียนจังยืงประจันติงตัวเตอร์ดำใบจีอยู่บอลนั่งไงสมานคอมมันติสมานคอมมันติจ้ากองกองในเยตราจ้าสาวไทยดังเลยคงคำแพงคำมนุษย์ขวาคือดื้อดองยังไงเสื่อนแงจุนปอเอาอยากขวาเดชานฮนชันเอาอยากชนชันเตะบังยังไงจุนปอเอาอยากขวาเดชานฮนแสนฉับงบฉับวินิจทำเตะบังเตอร์โจลันจีลันตุลันจียุนฮะเตะบังจียุนฮะเพลิงตุนั่งไงยังจุนปอเวียบุ้ยเบียดาเป้ด้วยท่าเวทกาเธอบอลประจุนครั้งโจชนามนั่งยืนจุนปอเวียนชมจุนปออ้อยฮอนซายหนึ่งกลมครัวซาแต่งอจีลานอ้อยกระลับลานหนึ่งงบจีมาตาเต้เปลืองอ้อยเต้เปลืองตักซาเตะบังงบไปจะรักเตอร์ดอกไหลน่าเอาไปชาบาลีรถเตอร์ไหลน่าเอาเป็นจุนปออ้อยไตฮองเป็นนะการแต่ชาบการแต่รอดำใบเอาไปเจียจุนขมายยิงรู้เรียนเมียนจีบดอ้อยบานสิ่งใดสกุลเรียต่อเตอร์อ้อยปุ๋ยเตะบังไงหนึ่งมวยคือไปเจียจุนเมียนได้สกุลตัวจีอายุนไปเลือกตบมาเซนเจียกอเวียก็วิอัดอาจก็วิอัดอาจโอ้กลายด้วยท่าก่อนไปเชียร์ไปเชียร์จนบานมาหามาได้ผู้ทานนี่ไปสายสับชนะให้เป็นดอกชนะใหม่จังปะป้วนหายปะป้วนทะเลียสะตังปีเรือหดขมนะเย็นปะป้วนทะเลียสะจ่อปะป้วนทะเลียสะหายนะปะป้วนบันดาลขยายนั่งไงบ่เอาปีใหญ่มวยนั่งเตอร์เบียร์เลยรถได้จังส้มไอ้บองปองขมายกรรมไปเชียร์ตังบองปองขมายกรรมไปเชียร์ตังขนมตังกลางประเทศส้มไอ้ทุกดับราซาดับบาดดันบ้าดันเตะเอาเวียเลี้ยชับเอาเวียนเตะบ้านอย่างชับสลับผัวอาเตะตบอ่อนนั่งเวียนพลานเจียดเวียนมาจังไรประเทศเจียดนั่นไงเจียไอ้ตอนไอ้เด็กเจียเตะบ้านยังเจียไอ้เด็กเจียไอ้โตจะตัดกูเจียล้างตะเลือฮะปีเลือเสียมาโดนก้มเสียปีโดนบาดาก็เจียเวียนไอ้เด็กดับบาซาเวียนไอ้เด็กน้อมเพื่อดับบาซาเอาไงบ้างพ่อไปกองตาเลี้ยไปเจียไตหาวไงเดี๋ยวจังเตะประไทม thay tôi bong say cầm con này dây ni nữ nên là ở Nam Giang là Nam Giang Campuchia rứ nơi bờ tây bờ rằng bong nơi bờ rằng ổn ở miền nơi Nam Giang ở miền nơi Nam Giang ôi về hai Campuchia Nam Giang à duôn tôi về mà đông của chiêm thảo của chào luôn chiết của chẳng tha của cặp bờ của sạt chiêm thảo nên ngay ดาวแต่ลุยดาวแต่พลันบอลบักเกย์ปันไตเวลุยพลันบักเกย์ยืนสาวเวเตอร์เวเจลุยพลันปีประเทศเกย์ดำใบจำเจียจนเกย์เวท้าวเตี้ยตาเมย์ดำรอมไอเต้มันตั้งเจ้าท่าซาให้เลือกไอเกย์ตั้งมูลเตี้ยน่ะท้าวนัวดาวซาตามนัดปะปุ่กของกัวซาเวตามมาปุ่ยเคลียเวนั่งเวอัดเมียนกึศกูดำเจียจนขมายเต้เวกึศแต่เลือกประธานเต้าโยเต้าจับบ้านไหลหน้าโยไหลนั่งเต้าเอาแต่ปุ๋ยเบานซอกปุ๋ยใหญ่นั่นก็อัดบานซอกได้ก็ไปเต้นจึงจะจะไกลก็เสียงง่ายเมสซี่บุคุมาดามเมสซี่บูซี่บอมฟี่ very good จ้าบอกไอ้มาคอยกินยำเจ็ดจ่อไปนั่นไง นั่นไงส้มปั้มแต่บองโอนการมาคอนะกลมสัดเป๊กบองโอนเลยอันนัดเมตตาส้มบอส้มบอเอออย่างส้มบอปุ๋ยเอาให้เนี่ย
anh xong bỏ tại bán đấy à xong bỏ ai hãy chui anh ngập lang ở mưa và chia cho nói mưa bạt sầm bơn nhẹ mền tít chứ à ngọc anh nhá bạt sầm bơn nhẹ cam mà co như bị đây ở ngắt chiếm ắt mẹ à na ừ cút mà tít ngắt chừng ừ hay rong chôn muối muối chộp công tổng muối có ăn miên chiếm và giói quạt bản tích quạt khóm to su mà đầm bay bộ ạ cam mà có bạt sầm bơn nhẹ năng bộ ạ cam mà có bạt sầm bơn nhẹ chỉ ngắm thơm tắc nhẹ từ bạt từ cam ngày muốn năng mền chỉ cam mà có quạt chỉ nè xa ha chít của ở miền ấy ban phòng và giỏi pì rong chạy xong bây tại bản tây chứ nè ờ quạt thực bát cam đầm bay đầm đó rong chôn đầm bay bùa bát đầm bay bùa cam mà co đi bát sâm bơ nè năng đầm bay chấm cua sa và mán nè về châu chiêng bay liền nè ờ bát sâm bơ nè sờ tầng crom cua sa tầng ngồi về châu bay buồn liền nè ai tầng trong tư về về là mò mai ở trên ngư plang clam alo ờ bong bong dụ chân dụ tay nè cha pì ngay năng tư và tham mình ngư tê là hai pet đó hai hai pet hai sóc tui cơ bản đó sóc tui chứ sóc tui pet kiểu chủ nó nghe ai về từ kiểu bông trao là đầm bay kiểu bông kiểu mê trao đó tao đầm bay ấy đầm bay của mai và cát côn và to tiết đầm bay của mai cát và hai về từ nia á mẹ nên bông ổn chắc miền ai vậy chắc nhắm xong đam tao bông ổn tao vẫn nắng tê hay bà bông ổn ai bông ổn xong đam tao mua tiết đơn thì toàn là phiệp nó ngay thì toàn là phiệp bông ổn xong cho hai tao lấy khai bằng ngọc kia cũng chưa được bình quán ta thật say đi ก็มีเนื้อเมืองเยมีมีนาเลยในญี่ปุ่นมีโกจัสมินยังไงก็ไปเมืองเยเป็ดไปทำเนื้อคอมโทรไซสัญญาตั้งปีสัญญาบ้านมาเมืองเนี่ยให้สนาฮาจีดไอจังฮะให้บอกว่าไอสนาฮาจีดไอแบบนั่งไอทักเตียบไหมก่อนจะช่วยสัญญาไอเนี่ยมาพญาดำใบไออัดเต็งก็อาเซนโยเวียมดักกกนะโยเวียมดักกกก็อัดเธออัดใช้เธอban thờ mơ nè mẹ nó ban thờ mơ nè mẹ nó phải đăng tu lấy cho bác hát nè ơ dương nè ní nâng tuần đăng tu lấy cho bác hông à cho ta mà lấy trôn lấy tương mẹn ban tích mơ này ban hộp liên này có bắn ta à tam sở nhảy nâng sở xe nâng vì bà hai nâng chỉ tu lấy ban bắt bàn phẩm án buộc nhầm mình đại xéo chữa hay có mình ban căn kháng tu lấy nâng này ta lưu mình đang bị dây vì tha không xin này hát chia dây mùi mùi bánh hà phê ni thờ ta đăng tha ơ vì ban thờ mở mơ nè ai không thờ xe không thờ thờ ai nâng ngày bằng cái thưa ban ca cái thưa mình chuột ai cũng chờ phục âm giàu nâng ngày chào men ai xong chấm đẹp đi quả đã hăng xa và ôn trai nâng ngày nụ quả hăng xa cũng gì quả hăng xa bằng ai cho quả hăng xa nom lên bên ngay thì đó nâng ngày quả hăng xa nhà bố tập quả hăng xa phong nát do cảm thấy đi nhà tập quả hăng xa tập vay à hôn sai nọ còn mà vay cái này anh còn mà vay xong là si miền xong là si miền miền xong là si chặt chặt quả nâng đã cục tê á à hôn sai nó để chạm đặt cục từ vai à hôn sai nó còn à ngặt ở chân tăng nong tăng kia gọi mẹ nan dễ đi con bị hôn sai này mình tích mà nam kia châu là cam đi daily dễ đã bị hôn sắm đeo gì trẻ sắm đeo gì cho à hôn mà nãy con chạy sắm đeo con bơ xa con chấm sắm đeo gì thế bỏ này đi về một bộ chơi tầm rái đi à chào ở đi mẹ nó khơi nước chết đấy các bạn bị chương mà quậy với các bạn bị chương thì các bạn bị chương nào mà à quả hàng xa đi này trong miền ấy trong nhâm sông chuẩn điệp đi bóng ôn tập bản năng ấy nè ngày cao chụp kia hay nâng sông Costco nhà na sông bê ta cần phải cần tay phải tốt hay ngày sai chụp chỉ muốn nâng bóng xây sờ đóm hay nâng cả tất bóng bóng riệt hay ngày chán bóng nả ví ngày ẩm kia đầy con chưa bật trí ngày put hai chị ai bắt đầu đầy con nâng cô hai chị ai bắt đầu phụ ấy đầy con phụ ấy đầy con ai tới cần được cam vị trí này chờ operator như ngày chẳng để con phải chỉ ai chỉ đồ bong bong là ai cho chuẩn đồ được con bán hay là thay bỏ hoa để con thò ngày sóc nên chồng như chụp này đều là thay sóc già như ngày hay đập về hay tận đây ai từ số bong co tít cho nó không là khám luôn này của miền miền sky thở vậy như ngày bu sky khang à hăng xá hay là bu ông bom pol khang Cambodia Delhi như ngày บอลตันเดียตันเดียยังจุกเนียนจังมินไอ้บอลนิกลามาคอยเก็บบังเอ้ยอ่อนจับไปอ่อนยิ่งก็ไม่เยียยุ้ยแต่ชื่นปงก่อนั่งไงบอลโอนก่อนเนยบังหลังก่อนดังไงยังมีปัญหาทิศอากาศเซอร์ลอยมาเนี่ยนั่งเนี่ยเงินเต้นเนี่ยเงินนั่งสูบเพียงเดียมเซฟเงินเงินมาชูยังมาให้เอาหลักเอาเราจังเต้นวิทย์อ่อนปงก่อยังนั่งวิทย์สูดเอาไทยแต่จังเต้นมีการชื่อจับติดตัววิทย์สูดแต่จังเต้นยังวิทย์ท่าอ่อนยิ่งเต้นแต่สมัยไทยบ้านมาเมาจังได้
นังไงจังเมียนไอเดบองปอนยังยำส้มจุ่มเดียบเดียบองปอนแต่ปนังเตจุบเพื่อนเออสับดักเราส้มจุนโปรยบองปอนจุบแต่สิกไรส่งต่างอ๊อกนี่ให้ส้มบองปอนช่วยขี้ดับราซาอาเมดังนอมเตะบันนังเอาฉับเลยฉับรถต่างอ๊อกนี่เลยนะบักบอกบักพลึงบักบอลโจลพลึงเอาแบบเลี้ยรถต่างอ๊อกนี่ไงนะแต่เนื้อคนใส่ไหนส้มดำเจ้ngày năm nay nhỏ ngày đó anh đặt tình mông đặt ạt tẹt ba ngày năm tiệt á đặt ạt tình mông ạt khoai anh đang ở tầm đó tiệt đặt mà sao muốn làm muốn làm muốn kiếm đặt tài lợi trăm bữa anh đặt đòn trăm bên đấy nó sau chụp điệp đi bom bom từ ngọc nia na sau bài ngọc nia cha chụp điệp đi